สวัสดีครับ สวัสดีเอฟซีสาวน้อยเพชรบ้านแพงนะครับ สวัสดีเอฟซีอีหล่าอุ๋งอิ๋งเพชรบ้านแพงนะครับ รถตู้กับแม่หน่อยมาฮอดแล้วนะครับ แต่ว่าอีหล่า เอาอีหล่ากินข้าวบ่นะครับ อีหล่ากินข้าวอยู่นะครับ บอสกะมาหาเปียอยู่เดี๋ยวนี้เพิ่นว่านะครับ หล่ากินข้าวอยู่ เดี๋ยวจั่งสิเอาเงินให้อีหล่าเนาะ พอดีมี พอดีมีเอฟซีฝากเงินมาให้ลูกสาวนะครับ 1,000 นะครับ บอสก็ออกมาแล้ว สวัสดีจ้าแม่หน่อย จ้า จ้า เอาเพิ่งมาฮอดบ่แม่หน่อย จ้า น้องมาแต่เวิร์กพอยต์ เอามาแต่เวิร์กพอยต์เลย บ่ได้มากับพ่อโจแม่นบ่เนี่ย บ่จ้ะ สวัสดีครับ สวัสดีครับ อ้าว กล้องดีเจสาวน้อง สวัสดี วิทย์ไลฟ์ศรีสะเกษ จะไปนอนนำเด้อมื้อแลงเด้อ ได้เลยจ้า บ้านโยมใหญ่เลย มาจากไหนก่อน หนองคาย มาจากหนองคายพู้นแหล้ว อ๋อ ติดแม่น้ำของพู้นแหล้ว ยอมใจมือกล้อง เอาสองมื้อพู้นเนาะ ก็เดิน มันก็สิฮอดอยู่ตัวกรุงเทพฯก็ได้ เนาะ มาพักอยู่โคราช ยอมใจมือกล้อง ไอ้ดีเจสาวน้ำยืนครับ มาพักอยู่โคราชนี่ วิทย์ไลฟ์ศรีสะเกษนะครับ นี่ก็น้ำดีตลอดเลยนะครับ ผมอยู่ในกรุงเทพฯครับ ผมจะมาอยู่ครับในกรุงเทพฯ ส่วนกรุงเทพฯปริมณฑลจะมาอยู่ วัดโจ สวัสดีครับ เอาเดี๋ยวเนาะ ก็เอาพิมพ์เข้าไปก็ได้ พิมพ์ตามกฎเข้าไปก็ได้ ครับ สวัสดีครับ ของเบาโทนน่ะ ของเบาโทน เอาล่ะ กำลังสิขึ้น จวดแต่เว็น คันอยู่ภาคกลางกรุงเทพฯ จวดแต่เว็น โอ้ รายการหมอลำไอดอลมาแล้ว อ๋อ รายการหมอลำไอดอลมาแล้ว มื้อนี้หยุดครับนี่ มื้อนี้หยุด เสาร์ อาทิตย์ จันทร์ วันหยุดยาว วันหยุดยาวเลย ลุ้นว่า อื่นใครทุกสนามเลย อื่นใครทุกสนามเลย เพราะมีฝน ไป ไปเบิ่งบรรยากาศ เดี๋ยวให้ลูกสาวกินของด้วย ให้ลูกสาวกินของ เดี๋ยวรอเอาเงินให้อีหล่าก่อนเนาะ บอสกำลังเข้าไปข้างใน ไปเบิ่งบรรยากาศข้างในนะครับ คนไหน เอฟซีมาแล้ว เดี๋ยววันที่ 2 นี่ลองชัยภูมิ ขับรถไปชัยภูมิ ไปเองบ่ ขับรถได้แล้วบ่ติ ขับได้อยู่ครับ 22 24 เฮาเล่นชัยภูมิ 24 ตัว ผมไป 22 โอ้ แต่ไปรออยู่พุ้น ภูเขียว บ่รอ บ่ ขอบคุณครับ แม่หน่อย แม่หน่อย แม่หน่อยจ๊ะ รถตู้ใหม่ได้มื้อใดนี่ ยังว่าในลูกเพิ่นแต่งอยู่จ้ะ อ๋อ เพิ่นแต่งอยู่บ่ ได้ครับ แต่ว่ารถ รถมาแล้ว รถมาแล้ว แต่งแล้วเพิ่นจังสิโทรมาบอก อันนี้กับข้าวมาทุกรอบ เอากระจายเวลาไปเอา มาอาทิตย์ มื้อนี้มีคนฝากเงินมาอีหล่าอีก 1,000 แม่หน่อย ผมรับขนลุกนำ จ้า จ้า แบบเดียวกันเลย ทวงเงินบ่ได้จักเทื่อนั่น เพิ่นเห็นลูกเวลาเพิ่นเว้าว่าให้ทวงเงินได้เด้อ เขามาใส่หนี้เพิ่นอีหลี เพิ่นฝากเงินมา แกงหน่อไม้ก็ส้มหมูมาอีกแล้วแม่หน่อย เดี๋ยวจังสิเอาให้อีหล่า จ้ะ แล้วจะคุย จ้า กินข้าวก่อนตอนนี้ กินข้าวก่อน แกงหน่อไม้ก่อน โอ้ย อันนี้ไปกันกันเด้อ เขียนชื่อไว้แล้ว ครับ พระเอกสวัสดีครับ พระเอกกลับมาแล้วนะครับ เสี่ยนนท์จะไปลงไลน์ซะก่อน เพราะแกงหน่อไม้นะ เห็นแต่ถุงโดเรมอนดอกแนวนี้นะ ฮะ เห็นแต่ถุงโดเรมอนดอกแนวนี้นะ มีสุอย่าง ถุงโดเรมอน ถามไถ่เรื่องรถตู้ใหม่ของอีหล่าที่ไปจองไว้นะครับ แม่หน่อยบอกว่ารถมาแล้วนะครับ กำลังแต่งอยู่นะครับ คันแล้วเพิ่นก็สิโทรมา กำลังเช็คลายดนตรีนะครับพี่น้องนะครับ กำลังว่าสิกลับไปเอา power bank นะครับ พ อดีเห็นบอส บอสกะ เช็คไลน์ดนตรีแล้วนะครับ เดี๋ยวก็แถวนี้ก็สิไปเอา power bank แล้วก็เข้าไปเลยนะครับ นี่นะ ยอมใจมือกลองดีเจสาวน้ำยืนนี่แหมครับ เป็นจังใด เป็นจังใด สวัสดีครับ ครับ มาจากฝั่งโขงพุ้นเด้นี่ หนองคายพุ้นเด้นี่ หนองคายแม่น ยอมเลยครับ คักบ่ เอารถหยังมานี่ เท่าไหร่จ๊ะ 700 บ่ ประมาณ ประมาณ 700 บ่ 600 มั้ง โอ้ 600 จากหนองคายมาขอนแก่น ก็ 200 กว่าโล จากขอนแก่นมากรุงเทพฯ มันก็เท่าใดล่ะ 6 ชั่วโมง ไปนอนพักอยู่ไสขอนแก่น นอนอยู่บ้านนา อยู่ไอ้โคราช มานอนโคราช อ๋อ มานอนโคราช แม่น มาพักโคราชคืนนึง อ๋อ ครับ ก็ออกมาเรื่อยๆ นั่นแหละ แวะ เมื่อยหม่องใดเฮาก็พักหม่องนั้น เออ ง่วงอยู่ไหม ตั้งแต่อยู่หนองคายนะ เออ ผมเบิ่งคลิปอ้ายตลอดเลย เออ เพราะว่าบ่มีคลิปเบิ่งก็เบิ่งแหละ มีอยู่ มันเมื่อย สามสี่ช่องเบิ่ง เมื่อยย้อนอยู่ดึกหรือเมื่อยย้อนสาวเล่าเนาะ ว้า สอดแจ้งแม่นบ่ บ่ ตี 2 ครึ่ง โอ้ ตี 3 นั่นล่ะ อ๋อ เอารถออกบ่ได้ อ๋อ เขาไปจอดไกลๆ หมู่แล้ว ได้จอดหม่องเขาเอาไอ้นั่นกั้นไว้คันแรกเลย ครับ เป็นกิโลน่ะ มา เดินไปว่าเที่ยงคืนครึ่ง อีหล่าลงแล้วสิกลับอุบล แม่งมาบ่ทันได้รถ อ้อมเต็มเลย ออกบ่ได้ ออกบ่ได้ก็ไปถ่ายต่อ ตัวถ่ายพระธิดาตัว ถ่ายพระธิดาก็องค์อินอีกฉากหนึ่ง ออกมาก็มันเริ่มบางแล้วก็เริ่มยับรถหนี ยับเองเลยแล้ว ยับเองจังออกมาได้ มาบ่ฮอดไป เมื่อยหลาย มานอนอยู่กุมภวาปีจนแจ้งเลย ตี 4 ฮอด 7 โมงเลย ครับ นอนบ่ฮู้สึกตัวเลย มันเมื่อยแฮงเนาะ วิทย์ไลฟ์ศรีสะเกษ นี่ได้จักคลิปแล้วอ้าย แม่นี่บ่ ครับ สามสี่คลิปนี่แหละ สามสี่คลิป มันฮ้อนยามเว็นน่ะ ฮ้อนหลายช่วงบ่าย 2 เอาลงแล้วไป เอาลงแล้วไป ลงแล้ว ลงแล้วบอก ป๊าด สามสี่คลิป ต้องเฝ้าเฮ็ด เฝ้าลงคือบอส บอสเฝ้าคิดเฝ้าทำ เฮาก็เฝ้าถ่ายเฝ้าลง เป็นหยังดอก เน็ตแฮงอยู่ เอามอไซค์มาบ่นี่ ผมมามอไซค์ ผมรถยนต์บ่ไหวหรอกครับ เพราะว่า จักโล รถติด ฮะ จักโล 30 มั้ง 30 โลครับผม บ่ไกลปานใด โอ้ 60 70 ผมก็ยังขับเนาะ น้องสาวก็อยู่บางใหญ่อยู่ แต่ว่ามันเดือดขี้คร้านไปกวนมัน โน่นไปนาวา ตัวไหนบ่แม่น 70 ผมบอก โอ้ มันนำไกลเนาะ ครับ ไกล มันไกลๆ นาวา น้องสาวมันก็อยู่บางใหญ่ มันเดิกเนาะ ก็สิเลิก ครับ เลิกเที่ยงคืนตี 1 ก็สิไปฮอด แต่มันบ่ไกลเด้ จากนี่ไปบางใหญ่มัน 20 กว่าโล โอ้ย กลางคืนขับแป๊บเดียว แม่น แต่ว่า 20 กว่าโล กลางคืน ขี้คร้านไปปลุกมัน หาหม่องนอนเอา รอบนี้เข้ากรุงเทพฯ มามื้อเดียว เข้ามาเพราะว่าให้หายคิดฮอด เพราะว่าเพิ่นมา เข้ามาแค่มื้อเดียว โอ้ ก็มื้ออื่นเด้ มื้ออื่นไปพุ้นแม่นบ่ ก็ไปที่ลาดกระบัง ก็ไปทีละหม่อง คนหลายๆ นั่น 70 โลนึง โอ้ย ป๊าด 70 อีกแล้ว มอเตอร์ไซค์ขี่คราวเดียว โอ้โห 70 โลอีกมื้อ เจิดจาดเจิดจาดไปคราวเดียวตัว 70 โล เจอ 70 โล มื้อนั้นก็ 70 บ่แม่นบ่ ไปนั่นน่ะ 70 เออ นี่ก็ 70 ถ้าเคย 70 มันก็จะ 70 อีกครั้งเด้ บัดนี้มันจะไปเรื่อยๆ เด้ บัดนี้ ว่าถ้าไปฮอด 70 แล้วบ่ต้องขี่รถกลับมาแล้ว นอนพุ้นละจังมา นอนอยู่นะ แม่น หาหม่องนอนจังมา จบงานค่อยมา แม่น ไหนๆ ก็ข้ามฝั่งไปแล้ว วิทย์ไลฟ์ศรีสะเกษนะครับ คันมากรุงเทพฯ นำดีขนาดเลย เพิ่นเปิดห้างขายของ มื้อนี้ปิดร้าน หยุดร้านเลย หยุดเลยป่ะนี่ ครับ หยุดเลย ป๊าด ใจขนาด ใจหลามากสุด เพิ่นว่าอยู่คันไปแถวนั้นอยากอาบน้ำอาบท่าไปแวะเพิ่นก็ได้ เพิ่นว่านะครับ ทางพุทธมณฑลสาย 4 อะครับ ไปเลยครับ สาย 4 มื้อนั้น ครับ มื้อนั้นเฮาไปเล่นอยู่สาย 5 เนาะ ยังไปเลยเมื่อไหร่ครับ บ่ไกลจากเพชรเกษม ขอบคุณหลายสำหรับคลิปนี้พี่น้องนะครับ ครับผม ครับ มาถามแม่น้อยแล้วล่ะนะครับ คุยกับวิทย์ไลฟ์ศรีสะเกษเล่นไปนำนะครับ อีหล่ากำลังกินข้าวอยู่ เดี๋ยวเอาเงินให้อีหล่าครับ ครับ เดี๋ยวจะเอาเงินให้อีหล่าเนาะนะครับ สวัสดีครับ